ফরিবার উঁয়ারে গেইয়্যেগুই আঁর ননদর বাসাত ঈদর দাওয়াত হাইবাল্লাই। আফাতত বউত কিছু রান্না বান্না গইর্গি, আর বেগ্গুনে মিলি আঁরা কি কি গইর্গি বেক কিছু লইয়েরে আজি অনরাল্লাই আর উগ্গো ব্লগ শেয়ার গইর্গুম। আসসালামু আলাইকুম, অনরা বেগ্গুন কেন আছন? আশা গরি তো বেগ্গুন বউত বউত ভালা আছন। আঁইও আলহামদুলিল্লাহ বউত ভালা আছি। আজি অনরাল্লাই নতুন উগ্গো ব্লগ শেয়ার গইর্গুম। আশা গরি আজি ব্লগ অনত্তে বউত ভালা লাইবো। আজি যারগুদি আঁর ননদর বাসাত ঈদর দাওয়াত হাইবাল্লাই। অলরেডি 2 দিন আগে আঁর ননদর বাসাত নিজে আঁরা বেগ্গুন যাই ঘুরি আইস্যি। এহন আবার স্পেশাল ভাবে বেগ্গুনরে ঈদর দাওয়াত হাবার। আসলে আঁরার বাড়িত নিজে এজু ঈদর আমেজ থাই গেইয়্যেগুই, বেগ্গুনলে ঈদ শেষ অই গেলেও আঁরার বাড়িত নিজে এজু ঈদ মানে আরো চলিবো আর কি, মানে আরো হতদিন চলিবো এরম ঈদ। আঁরা বেগ্গুন আবার কিন্তু দাওয়াত হাবাই একজন একজন বাসাত নিজে বেগ্গুন একত্তর মিলি যাই। আজিয়ে আঁর ননদ ননস বেগ্গুনরে দাওয়াত গইজ্যি, তো আঁরা আজিয়ে স্পেশাল ঈদর দাওয়াত হাইবাল্লাই যারগুই আঁর ননদর বাসাত। আসলে আঁরার বাড়িত নিজে এই জিনিসখান বেশি ভালা লাগে, বেগ্গুন আঁরা একত্তরে দাওয়াত হাই, বেগ্গুনে মজা গরি। এতাল্লাই বেশি ইয়ানি বেশি ভালা লাগে আর কি আঁরার বাড়িত নিজে। তো আঁই বেগ্গুনর আগে চলি আইস্যি, আঁই অনর ফর ফর আঁর ননস তারা বেগ্গুন আস্তে আস্তে আই যারগুই। আর আফাতত বউত কিছু আয়োজন গইজ্যি, আঁই রান্নাঘরত যাই একটু একটু ভিডিও গইল্লাম। যেহেতু বেগ্গুন আই গেইয়্যেগুই, এহন আফু নাস্তা দি ফেলাই। আর আঁর ঘরত নিজে এক্কান সমস্যা, রাতের দাওয়াত অইলে বেগ্গুন 9টার ফর আইবো, আর দিনের দাওয়াত অইলে মানে 2:30টা 3টা, মানে কি আর হইম আর কি, বেগ্গুনে দেরি গরি ফেলা। তো বেগ্গুন আস্তে আস্তে 9টা বাইজ্যে, তারফর আঁরা বেগ্গুন এহন সুন্দর গরি নাস্তা টাস্তা হাইবাল্লাই বই গেইয়্যেগুই। আর প্রত্যেক আইটেমই বউত বেশি মজা অইয়্যে আফুর, বিশেষ গরি আফুর আতর স্পেশাল চাউমিন ইবা বেশি ভালা লাইগ্যে। তারফর নাস্তা টাস্তা হঅনর ফর আঁরা আরো কিছুক্ষণ গল্প গইল্লাম। তারফর ইন্দি অলরেডি 11টা বাজি গেইয়্যেগুই, এর মধ্যে আফা বেক হানা ফিনা টেবিলত দি ফেলাইয়্যে। আর হানা ফিনা তো আফু বউত আইটেম গইজ্যে। তারফর ইন্দি ফথমে ভাইয়া তারা বেগ্গুন বই গেইয়্যেগুই। তারফর ইতারা হঅনর ফর আঁরাও বইস্যুম। আর আজি আফুর রান্নাগিন কি যে মজা অইয়্যে, এর মধ্যে স্পেশাল উগ্গো রান্না আছে। ইবা অইয়্যে দে আঁর ননদর জামাই আঁরাল্লাই স্পেশালি গরুর মাংস রান্না গইর্গি। আর গরুর মাংস ইবা খুবই মজা অইয়্যে। আর আরেক্কান মজার হতা কি জানন না, আঁর ননদর জামাই হনো কিছু রান্না গরনর ফর আঁরাত্তে আইয়েরে বারবার ফুস গরিবো, ভাবি মজা অইয়্যে না, আজির রান্না বেশি মজা অইয়্যে নয়। তো এই আসলে আঁরা ইন বেগ্গুনে লইয়েরে হাসাহাসি গরি আর আঁর ভাইয়ার লই আঁরা মজা গরি। আসলে কিন্তু গরুর মাংস বেশি মজা অইয়্যে। আর আফু তো তেল্লা মাছ গইজ্যে, তারফর আরো গইর্গি রূপচাঁদা মাছ, তারফর গরুর মাংস, মুরগির মাংস, এগিন তো আছে। তারফর আফুর আতে আরুগ্গা স্পেশাল হানা আছে। আফু ওই দিন আঁরাল্লাই মাহালাবিয়া বানাইয়্যে। আর এই ডেজার্ট ইবা এত ফরিমাণ যে মানে মজা অইয়্যে, এজু ফইয্যন্ত আঁর মুখত লাগি রইয়্যে, খুবই টেস্টি অইয়্যে। তারফর হানা ফিনা হাইলাম, সোনার বাংলাদেশ, বেক হানা ফিনা হাইয়েরে এহন আঁরা আরো কিছুক্ষণ গল্প গইল্লাম। আসলে আঁরা বাইরতে বাইরতে প্রায় 1টা হইতো গেলি। তারফর এহন আস্তে আস্তে বেগ্গুন যার যার বাসাত যাইয়ুমগুই, এহন আস্তে আস্তে বেগ্গুনত্তু বিদায় লই ফেলার। আজি ব্লগ ইবা এন্ডে শেষ গরি দির, আবারও দেহা অইবো নতুন হনো ব্লগত। আজি ব্লগ ইবা কিরকম লাইগ্যে বেগ্গুন অবশ্যই আঁরে কমেন্ট গরি জানাইবেন। আর যারা যারা নতুন আঁর ভিডিও চাইতে লাইগ্যন, তারা বেগ্গুন আঁর পেজ ফলো দি আঁর ফাশে থাইবেন। অনরা বেগ্গুন ভালা থাইক্যুন, সুস্থ থাইক্যুন, আল্লাহ হাফেজ।